먼저 오늘은 쿠션으로 베이스를 해줄게요. 얼굴 전체적으로 두들두들 두드려가며 발라주세요. 커버력은 높지 않지만 얇고 밀착감이 좋아서 피부 표현이 예쁘게 되는 제품이에요. 수성용 쿠션이라던데 지속력도 나쁘지 않아서 평소에 사용하기에도 괜찮아요. 충분히 두드려서 밀착시켜주고 다음으로 컨실러를 해줄게요. 약간 삐치삐치 도는 부분으로 다크서클 밑에 손으로 톡톡톡 발라주고 아이보리 부분으로 얼굴 전체 잡티와 칙칙한 부분에 톡톡톡 해준 다음 퍼프로 밀착시켜주세요. 다음 브러쉬에 묻혀 잡티 위에 좀 더 꼼꼼히 커버해줄게요. 이제 지속력이 높은 파우더를 이용해서 얼굴 전체적으로 보송보송한 피부 표현과 유지력을 높여줄게요. 베이스를 고정시켜주듯이 톡톡 두드리며 펴발라주세요. 잘 무너지는 부분에는 좀 더 꼼꼼하게. 다음 얼굴 윤곽을 잡아줄게요. 블렌딩 브러쉬를 이용해 눈썹 및 콧대를 잡아주고 코끝도 오똑하게 잡아줄게요. 사선 모양으로 코끝을 잡아주고 코 밑에 음영을 넣어주면 좀 더 오똑해 보인답니다. 인중과 입술 밑에도 해줘서 입술이 도톰해 보이고 턱에 볼륨감도 있어 보이도록 해주고 사선 브러쉬를 이용해 얼굴 외곽도 갸름하게 잡아줄게요. 다음 눈썹을 그려줄게요. 오늘 눈썹은 눈썹결을 살려주듯 눈썹 모양에 맞게 좀 길게 그려줄게요. 얇은 펜슬 타입의 브로우를 사용해주면 눈썹결을 살려가며 그리기 좀 더 쉬워요. 이제 아이 메이크업을 시작할게요. 먼저 살구빛 베이지 컬러로 눈두덩이와 언더 전체적으로 펴발라줄게요. 좀 큰 브러쉬를 이용해주면 넓게 음영을 넣기 쉬워요. 다음으로 팔레트의 쉬머한 브라운 컬러를 이용해서 눈 뒷부분과 눈 앞부분에 음영을 넣어줄게요. 뒷부분은 눈이 길고 살짝 올라간 눈매가 되도록 위쪽으로 잡아주세요. 언더에도 뒷부분을 위주로 잡아준 뒤 다음 펄감이 반짝거리는 레드빛의 섀도우를 먼저 손끝에 묻혀 눈두덩이 중앙 부분에 발라주세요. 영롱한 반짝임과 붉은 색감이 들어가 더 매력적인 아이 메이크업이 될 수 있어요. 다음 작은 브러쉬에 방금 사용한 레드 컬러와 샴페인 핑크 컬러를 섞어 애교살과 눈 앞머리 부분에도 발라줄게요. 레드 컬러만 사용하면 좀 어두워질 수 있어서 밝은 샴페인 컬러를 섞어 좀 더 환한 느낌이 들도록 해줄게요. 이제 브라운의 젤 아이라이너로 아이라인을 그려줄게요. 내장된 브러쉬를 이용해서 앞머리 부분은 눈 뜨면 음영이 느껴지도록 도톰하게 채워 그려주고 속눈썹 사이사이를 꼼꼼하게 메워주세요. 오늘 라인은 길고 살짝 도톰하게 올라간 느낌으로 그려줄게요. 라인을 그려준 뒤 좀 전에 사용한 브라운의 음영 섀도우를 라인 위쪽으로 한 번 더 음영을 넣어주세요. 뒷부분은 좀 더 넓게. 이렇게 라인 위에 한 번 더 음영을 줄 땐 아랫부분은 제외하고 윗부분에 해주면 선명한 느낌은 유지시키면서 눈이 더 깊어 보이게 할 수 있어요. 다음으로 눈 길이에 맞게 자른 속눈썹을 붙여줄게요. 다음 속눈썹이 더 자연스러워 보이도록 딥한 브라운 컬러의 붓펜 라이너로 속눈썹 위쪽에 한 번 더 발라주세요. 그리고 언더 뒷부분에 페이크 래쉬를 그려줄게요. 다음으로 속눈썹이 다 마르고 나면 뷰러로 찝어 인조 속눈썹과 내 속눈썹이 합쳐지도록 찝어주세요. 이제 마스카라를 이용해서 속눈썹 뿌리 부분을 중심으로 꼼꼼하게 발라줄게요. 언더에도 꼼꼼하게. 오늘 언더는 좀 더 도톰해지도록 살짝 말려가며 여러 번 발라주세요. 다음 눈썹에도 결을 살려주듯 앞부분을 위주로 결 모양대로 발라줄게요. 얇은 솔로 된 제품이라 눈썹에 바르기에도 편해요. 발라준 뒤 스크류 브러쉬로 빗어 살짝 정리해주세요.
이제 마스카라가 마르고 나면 뷰러로 한 번 더 꼼꼼하게 집어주고 블러셔를 해줄게요. 코랄핑크 컬러의 블러셔를 볼에 넓게 펴발라주세요. 너무 아래로 내려가지 않게 위쪽으로 발라주세요. 오늘은 약간 태양 아래서 붉은 느낌이 들도록 콧대에도 연결되듯 발라주세요. 그 다음 아까 사용했던 피치 베이지 컬러의 섀도우로 볼 외곽, 광대 부분을 한 번 더 잡아줄게요. 이제 좀 더 매력이 뿜뿜해 보이도록 브로우 펜슬로 주근깨를 콕콕 그려줄게요. 햇볕에 생긴 주근깨처럼. 주근깨를 그려준 뒤 다음으로 립을 발라줄게요. 먼저 톤 다운된 MABB 컬러의 모디스트를 립브러쉬로 전체적으로 발라줄게요. 그 다음 입술 외곽은 손으로 톡톡 경계가 자연스럽도록 해주세요. 다음 쨍한 오렌지 레드 컬러의 립을 입술 안쪽 위주로 한 번 더 발라주세요. 마지막으로 컬러감이 밝은 브라운 컬러의 렌즈를 착용해주면 오늘 메이크업 완성!